여러분, 안녕하세요. 오늘은 아침마다 꿀과 함께 먹으면 건강에 놀라운 효과를 주는 이것에 대해 알려드릴게요. 꿀은 인류 역사상 가장 오래된 천연 감미료이자 치료제로 사용되어 왔어요. 고대 이집트인들은 꿀을 신의 음식이라고 여겼고, 파라오의 무덤에서도 발견될 만큼 오래 보존되는 식품이에요. 또한 꿀은 강력한 항균 효과가 있어 과거에는 상처 소독에도 사용되었죠. 고대 그리스에서는 꿀을 신들의 식량이라고 불렀고, 철학자 아리스토텔레스는 꿀이 건강과 장수에 도움을 준다고 주장했어요. 또한 중국의 전통 의학에서도 꿀은 중요한 약재로 쓰이며 위 건강을 보호하고 면역력을 높이는 데 활용되어 왔어요. 이렇게 오랜 시간 동안 인류가 사랑해온 꿀, 그 놀라운 효능을 지금부터 깊이 알아볼까요? 꿀은 단순한 달콤한 감미료가 아니라 건강을 유지하는데 필수적인 효소, 비타민, 미네랄을 풍부하게 함유하고 있어요. 특히 프로폴리스 성분이 포함된 천연 꿀은 면역력을 강화하고 항산화 작용을 돕는 효과가 탁월하죠. 연구에 따르면 꿀은 감기 예방뿐만 아니라 위장 건강을 개선하고 수면을 돕는 효과도 있다고 해요. 꿀의 종류도 다양해서 아카시아 꿀, 밤꿀, 마누카 꿀 등 각각의 꿀이 가진 효능이 조금씩 달라요. 예를 들어 마누카 꿀은 강력한 항균 작용을 가지고 있어서 감염 예방에 효과적이고, 밤꿀은 철분이 풍부해서 빈혈 예방에 도움이 돼요. 또한 꿀은 항균 성질 덕분에 상처 치유에도 효과적이며 피부 미용에도 탁월한 효능을 자랑한답니다. 과학적으로도 꿀은 다양한 건강 효능을 가지고 있어요. 면역력 강화, 소화 촉진, 항염 효과는 물론이고 숙면을 돕고 에너지를 보충하는 역할도 하죠. 특히 아침 공복에 꿀을 섭취하면 몸속 독소 배출이 원활해지고 신진대사가 활발해져서 하루를 활기차게 시작할 수 있어요. 그런데 그냥 꿀만 먹는 것보다 특정 음식과 함께 먹으면 효과가 더욱 배가 된다는 사실 알고 계셨나요? 오늘은 관절염, 불면증, 기침가래를 싹 날려버릴 최고의 꿀 레시피 10가지를 소개해드릴게요. 1. 꿀 강황. 강황은 강력한 항염 효과를 가지고 있어서 관절염이나 만성 염증 완화에 아주 좋아요. 따뜻한 물 한 잔에 꿀과 강황을 한 스푼씩 넣어 마시면 몸속 독소 배출에 효과적이고 면역력도 높일 수 있어요. 강황의 커큐민 성분은 항산화 효과도 있어 피부 건강에도 도움이 돼요. 강황과 꿀을 섞어 만든 강황 꿀 페이스트를 매일 한 티스푼씩 먹으면 면역력이 향상되고 체내 염증을 줄이는 데 도움이 돼요. 또한 강황 꿀 페이스트를 따뜻한 우유에 타서 마시면 숙면에도 도움이 된답니다. 2. 꿀 레몬. 비타민C가 풍부한 레몬과 꿀을 함께 섭취하면 피부 미용에도 좋고 감기 예방에도 효과적이에요. 아침 공복에 따뜻한 레몬 꿀차 한 잔이면 몸속 노폐물도 싹 배출되고 속도 편안해져요. 또한 간 해독 작용도 도와주어 전날 과식이나 음주를 한 날에도 효과적이에요. 레몬과 꿀을 섞어 만든 레몬 꿀청을 냉장 보관해 두었다가 물이나 차에 타서 마시면 간편하게 건강을 챙길 수 있어요. 꾸준히 마시면 피부가 맑아지고 피로 해소에도 큰 도움이 된답니다. 3. 꿀계피. 계피는 혈액순환을 돕고 혈당 조절에도 좋아요. 따뜻한 물에 계피 가루와 꿀을 한 스푼씩 타서 마시면 몸이 따뜻해지고 혈액순환이 활발해져서 손발이 찬 분들에게 특히 좋아요. 계피 속 쿠마린 성분이 혈관 건강에도 도움을 줄 수 있어요. 꿀과 계피를 함께 섭취하면 다이어트에도 도움이 될 수 있어요. 계피는 지방 연소를 촉진하고 꿀은 에너지를 보충해주기 때문에 공복에 마시면 지방 연소가 활발해질 수 있어요. 4. 꿀 생강. 생강은 강력한 항염 및 항바이러스 효과가 있어서 면역력을 높이는 데 좋아요. 생강을 차로 끓여 따뜻하게 마시면 혈액순환을 촉진하고 체온을 유지하는 데 도움을 줘요. 여기에 꿀을 넣으면 목을 보호하고 감기 예방에 더욱 효과적이에요. 생강과 꿀을 섞어 만든 생강꿀청을 미리 준비해두고 따뜻한 물에 타서 마시면 더욱 간편해요. 생강꿀차는 소화 기능을 도와 속이 편안해지고 면역력을 강화하는 효과도 있답니다. 5. 꿀삭과 식초. 삭과 식초는 장 건강을 돕고 다이어트에도 효과적이에요. 물 한 컵에 삭과 식초와 꿀을 한 스푼씩 섞어 마시면 신진대사가 촉진되고 체내 산성도를 조절하는 데 도움을 줄 수 있어요. 삭과 식초와 꿀을 섞어 마시면 몸속 독소 배출을 돕고 혈당 조절에도 유익한 효과를 줘요. 특히 공복에 마시면 신진대사를 촉진하여 체중 감량에도 효과적이에요. 6. 꿀 마늘.
마늘은 강력한 항균 작용과 면역력 강화 효과가 있어요. 꿀과 함께 섭취하면 감기 예방뿐만 아니라 혈액순환 개선에도 도움이 돼요. 생마늘을 잘게 다져서 꿀에 절여두고 하루 한 티스푼씩 먹으면 몸의 저항력을 높이고 피로 회복에도 탁월한 효과를 볼 수 있어요. 마늘 꿀절임을 만들어두면 언제든 간편하게 섭취할 수 있어요. 특히 공복에 먹으면 몸속 독소 배출을 도와 장 건강 개선에도 유익하답니다. 7. 꿀 바나나. 바나나는 칼륨이 풍부해서 혈압 조절과 근육 피로 회복에 좋아요. 꿀과 함께 먹으면 에너지를 보충하는 효과가 뛰어나며 숙면에도 도움을 줘요. 바나나를 으깨서 꿀과 함께 먹거나 따뜻한 우유에 바나나와 꿀을 넣어 스무디처럼 마시면 스트레스 해소와 불면증 완화에도 도움이 된답니다. 8. 꿀 아몬드. 아몬드는 단백질과 건강한 지방이 풍부해서 두뇌 건강을 증진시키고 기억력을 높이는 데 좋아요. 꿀과 함께 섭취하면 집중력과 에너지를 높이는 효과도 있어요. 아몬드를 꿀에 담가 하루 동안 재운 후 먹으면 더욱 부드럽고 맛있게 즐길 수 있어요. 바쁜 아침에 에너지를 보충하고 싶다면 꿀 아몬드를 추천해요. 9. 꿀 녹차. 녹차는 강력한 항산화 작용을 하며 체내 독소 배출과 다이어트에 도움을 줘요. 꿀과 함께 마시면 녹차의 쓴맛이 완화되고 소화 기능이 더욱 활발해져요. 따뜻한 녹차에 꿀 한 스푼을 넣어 마시면 감기 예방과 체내 노폐물 제거에 효과적이에요. 다이어트 중이라면 하루 한 잔씩 꿀 녹차를 마시는 습관을 들여보세요. 10. 꿀 요거트. 요거트는 장내 유익균을 증가시켜 소화 건강을 돕고 면역력을 높이는 데 효과적이에요. 여기에 꿀을 더하면 더욱 부드럽고 맛있게 즐길 수 있어요. 아침 공복에 꿀과 요거트를 함께 먹으면 장 건강을 개선하고 변비 예방에도 좋아요. 더욱 건강한 장 환경을 원한다면 견과류나 과일을 함께 곁들여 보세요. 지금까지 아침 공복에 꿀과 함께 먹으면 건강에 좋은 10가지 조합을 소개해드렸어요. 하지만 아무리 좋은 음식이라도 제대로 알고 먹어야 효과를 100% 볼 수 있겠죠? 그렇다면 꿀을 더 건강하고 안전하게 즐기는 방법은 무엇일까요? 꿀이라고 다 같은 꿀이 아니에요. 종류에 따라 효능이 다르기 때문에 내 몸 상태와 건강 목표에 맞춰서 선택하는 게 좋아요. 아카시아 꿀은 소화가 잘 되고 맛이 부드러워 누구나 부담 없이 먹을 수 있어요. 밤꿀은 철분과 미네랄이 풍부해서 빈혈 예방과 피로 회복에 좋아요. 마누카 꿀은 강력한 항균 효과가 있어서 감기 예방과 면역력 강화에 딱이에요. 자파꿀은 여러 가지 꽃에서 채집된 꿀이라 영양소가 골고루 들어있어요. 자신에게 맞는 꿀을 선택해서 더욱 효과적으로 활용해 보세요. 하지만 꿀을 먹을 때 주의할 점이 있어요. 1세 미만 아기에게 절대 주면 안 돼요. 꿀에는 보툴리누스균이 있을 수 있어서 면역력이 약한 아기들에게 위험할 수 있어요. 당뇨병이 있다면 섭취량을 꼭 조절해야 해요. 꿀도 당분이 포함되어 있어서 혈당을 올릴 수 있어요. 뜨거운 물에는 넣지 마세요. 60도 이상의 뜨거운 물에 꿀을 넣으면 영양소가 파괴될 수 있어요. 따뜻하거나 미지근한 물에 타서 마시는 게 좋아요. 적당히 먹는 게 중요해요. 하루 한두 스푼이 적당하며 너무 많이 먹으면 혈당이 오를 수도 있어요. 꿀을 잘 챙겨 먹는 것도 좋지만 건강한 생활 습관과 함께하면 효과가 훨씬 커져요. 아침 공복에 따뜻한 물과 함께 마시면 신진대사를 활발하게 만들어줘요. 운동 후 먹으면 피로 회복과 근육 회복에 도움이 돼요. 자기 전에 따뜻한 우유에 꿀을 타서 마시면 푹 잘 수 있어요. 꿀을 얼굴팩으로 활용하면 피부 보습과 상처 치유에도 효과적이에요. 이처럼 꿀은 우리 생활 속에서 아주 간단하게 활용할 수 있어요. 하지만 무엇보다 중요한 건 본인의 건강 상태에 맞춰 적절한 방법으로 섭취하는 것이겠죠? 꿀은 자연이 준 최고의 건강 선물이에요. 오늘 소개해드린 10가지 조합을 활용해서 여러분도 건강한 습관을 만들어 보세요. 단순한 감미료가 아니라 몸을 보호하고 에너지를 주는 건강식품으로 활용하면 면역력 강화, 소화기능 개선, 피로회복 등 다양한 효과를 경험할 수 있을 거예요. 무엇보다 중요한 것은 꾸준히 실천하는 것. 작은 습관이 모이면 큰 변화를 가져오듯 아침 공복에 꿀을 섭취하는 작은 실천이 여러분의 건강을 더욱 빛나게 해줄 거예요. 여러분은 오늘 소개해드린 꿀 레시피 중 어떤 조합이 가장 마음에 드셨나요? 건강한 삶을 위해 여러분도 오늘부터 꿀을 활용한 건강 습관을 실천해보세요. 이 정보가 유익했다면 좋아요와 공유 그리고 구독도 부탁드려요. 감사합니다.